세상에는 상상을 초월하는 차들이 존재합니다. 먼저 세상에서 가장 큰 차는 블라시로 710입니다. 길이 20m, 무게 360톤, 적재 용량 450톤의 화물칸을 가진 괴물 트럭입니다. 광산에서 돌과 금속을 나르는 용도로 만들어졌습니다. 이렇게 거대한 차량을 움직이는 엔진과 타이어, 서스펜션은 현대 기술의 결정체라고 할 수 있어요. 시속은 64km밖에 안 되지만 움직이는 것 자체가 과학적으로 기적이죠. 반대로 세상에서 가장 작은 차는 독일의 BMW i7입니다. 길이 2.3m, 폭 1.3m, 운전석 문 하나로 앞쪽 전체가 열리는 독특한 구조입니다. 좁은 골목에서도 자유롭게 움직일 수 있고 단 2명만 탈 수 있지만 도시 생활에 완벽하게 최적화되어 있습니다. 그리고 역대급 럭셔리차, 수영장, 사우나, 침대, 헬리콥터 착륙장까지 달린 맞춤형 슈퍼카가 실제로 존재합니다. 길 위에 궁전이라고 할 정도로 화려하고 첨단 기술과 인간의 상상력이 집약된 극한의 작품입니다. 흥미로운 점은 극단적으로 크거나 작거나 혹은 초호화, 럭셔리든 모두 목적에 맞게 설계되었다는 겁니다. 큰 차는 최대한 많은 화물을 안전하게 나르도록, 작은 차는 좁은 공간에서 효율적으로 이동하도록, 럭셔리 차는 최고의 편안함과 기능을 제공하도록 말이죠. 세상에서 극단적인 차들을 보면 단순히 크기나 화려함을 넘어 기술력과 과학, 인간의 창의력이 얼마나 극한까지 발전했는지 알 수 있습니다. 세상에 이런 차들이 있다는 것만으로도 충분히 놀랍습니다. 저도 언젠가 이 차들을 꼭 타보고 싶네요. 지금까지 보트리의 자동차 상식이었습니다. 유익한 내용 되셨다면 구독, 좋아요 부탁드립니다.